بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑު ވާހަކަ ދައްކަމުން މިދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ތެރެއިން އައްރަޤީބް މި އިސްމުފުޅާ ބެހޭ. މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނީ، މި ކަލިމާގެ ބަހުގެ ގޮތުން މާނައާ ބެހޭ ގޮތުން އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުގަ މި އިސްމުފުޅު މާނަ ކުރެވޭ ގޮތާ ބެހޭ ގޮތުން. އައްރަޤީބް މި އިސްމުފުޅުގެ މާނަޔަކީ އެކަލާނގެއީ ހުރިހާ ކަމެއް ބަލަހައްޓަވަމުން ގެންދަވާ، މި ކާއިނާތުގެ އެތެރޭގަ ހިނގަމުންދާ، މި ކާއިނާތުގަ ހިނގަމުންދާ ކުދިބޮޑު އެންމެހާ ކަމެއް އެކަލާނގެ ބެލެހެއްޓެވުމުގެ ތެރޭގަ ވާ، އަދި އަޅުގަނޑުމެން އިންސާނުން އަދި އެހެނިހެން މަޚްލޫޤާތަށް އެތަކެތީގެ އެތެރޭގަ ހިނގަމުންދާ އެންމެހާ ޝުޢޫރުތަކާ، އިޙްސާސްތަކާ، އެތަކެތީގެ ހިތުގެ އެދުންތަކާ، އެ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އިސްމުފުޅަށް އީމާންވާ މީހާ، އައްރަޤީބް މި އިސްމުފުޅަށް ހެޔޮގޮތުގަ އީމާންވާ މީހާ ވާނީ، އޭނާގެ ހިތުގެ އެންމެ އަޑިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބެލެހެއްޓެވުމަށް، އެކަލާނގެ ބައްލަވާ ވޮޑިގަތުމަށް އީމާންވެ، އޭގެ މައްޗަށް މީހާގެ ބޭރުފުށުން އަންނަ ޙަރަކާތްތަކެއް އޭނާގެ ބޭރުފުށުން ފެންނަ އިންސާނަކަށް. އިމާމު އަލް ޣަޒާލީ ރަޙިމަހުﷲ މި އިސްމުފުޅާ ބެހޭ ގޮތުން މި ވާހަކަ ދައްކަވަމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގަތުމާ، އެކަލާނގެ ދެނެވޮޑިގަތުމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަވަމުން ވިދާޅުވެފަވަނީ، اعلم أن حقيقة المراقبة هي ملاحظة الرقيب وانصراف الهمم إليه. ދަންނާށޭ، ޙަޤީޤީ މުރާޤަބާއަކީ، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާގެ އެންމެހާ ކަމެއް ބަލަހައްޓަވާ، އެކަލާނގެ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާކަން ތިބާ ޤަބޫލުކުރުމުގެ ޢަޤީދާއަކީ، އޭގެ މާނައަކީ، އެކަލާނގެ އަބަދުވެސް ތިބާޔަށް ބައްލަވާ ވޮޑިގެންވާކަން ޤަބޫލުކުރުމާ، އެ ބައްލަވާ ވޮޑިގެންވާ ކަމުގެ ޢަޤީދާގެ މައްޗަށް ތިބާގެ ހުރިހާ ހިންމަތްތަކެއް ބިނާކުރުން. އޭގެ މާނައަކީ ކޮންމެ އިންސާނަކުވެސް އޭނާ ކަމެއް ކުރިޔަސް، އަދި ކަމެއް ނުކޮށް އޭނާ ދޫކޮށްލިޔަސް، މިއިން ކޮންމެ ކަމެއްވެސް އޭނާ ކުރަނީ އޭނާގެ ހިތުގެ އެތެރެއިން އުފެދިގެން އަންނަ ކޮންމެވެސް ކަހަލަ ބާރެއްގެ ސަބަބުން. އެ ވެދާނެ ކޮންމެސް އިންސާނަކަށް ދެއްކުމަށްޓަކާ އޭނާ ހިތުގެ އަޑިން، އޭނާގެ ހިތުގެ އަޑިން އުފެދިގަންނަ ބާރަކަށް ވެސް. އެ ވެދާނެ އޭނާޔަށް ލިބިދާނެ ގެއްލުމަކުން ސަލާމަތްވުމަށްޓަކާ އޭނާ ކުރާ ކަމަކަށް ވެސް. އެހެންވީމަ ކޮންމެ އިންސާނެއްގެ ވެސް ޢަމަލުތައް މި ބިނާވަނީ އޭނާ އެތެރެއިން ގަބޫލުކުރާ ކޮންމެސް ކަހަލަ ގަބޫލުކުރުމެއްގެ މައްޗަށް، އަދި ކޮންމެސް ކަހަލަ ބާރެއް އޭނާ ޢަމަލުތައް ކުރުމުގައި ވެސް ވަނީ، ޢަމަލުތައް ކުރުމުގެ ފަހަތުގައި ވެސް ވަނީ، ޢަމަލުތައް ނުކުރުމުގެ ފަހަތުގައި ވެސް. ކޮންމެސް ކަހަލަ ބާރެއް އެތެރެއިން، ކޮންމެސް ކަހަލަ ހިންމަތެއް އެތެރެއިން އޮވެގެން އޭނާ އެ ޢަމަލުތައް ކުރަނީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އޭނާގެ ހުރިހާ ޢަމަލެއް ބަލަހައްޓަވާ އައްރަޤީބު ކަމަށް އީމާންވާ މީހާ، އޭނާގެ ހުރިހާ ހިންމަތެއް އޭނާ އަނބުރާނީ، އޭނާގެ ހުރިހާ ޢަމަލެއް އަބަދާ އަބަދު ބަލަހައްޓަވަމުން ގެންދަވާ ކަން ޤަބޫލުކުރާ ހައިސިއްޔަތުން. އޭގެ މާނައަކީ، އޭނާ ކިތަންމެ ކުޑަ ޢަމަލެއް ކުރިޔަސް، އޭނާ ވިސްނުމާ ފިކުރެއް ކުރިޔަސް، އަދި އޭނާ ހެޔޮކަމަކަށް ޚިޔާލު ކުރިޔަސް، އެއިން ކޮންމެ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާ ކަމުގެ އިޙްސާސް އޭނާގެ ހިތުގަ އޮންނާތީ، އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުމުގެ ބާރު އެ އޭނާ ކަންކަން ކުރާ ސަބަބަކީ ވެސް، އަދި އޭނާ ކަންކަން ދޫކޮށްލާ ސަބަބަކީ ވެސް. އޭނާ ކުރާ ކޮންމެ ކަމެއް އޭނާ ކުރަނީ ﷲ އޭނާ ބައްލަވާވޮޑިގެން ވާކަން އޭނާ ޤަބޫލު ކުރާތީ. އޭނާ ދޫކޮށްލާ ކޮންމެ ކަމެއް އޭނާ ދޫކޮށްލަނީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ކަންކަން ބަލަހައްޓަވަމުން ގެންދާކަން އޭނާ ޤަބޫލު ކުރާތީ. އެހެންމަ އިންސާނާގެ ހުރިހާ ތަޞައްރުފާތްތަކެއް، ހުރިހާ ޢަމަލެއް، އެއީ ޢަމަލު ކުރުން ކަމުގަވިޔަސް، އަދި ޢަމަލެއް ދޫކޮށްލުން ކަމުގަވިޔަސް، އޭގެ ފަހަތުގަ ފޮރުވިފައިވާ ބާރަކީ، ފަހަތުގަ ފޮރުވިފައިވާ ހިންމަތަކީ ﷲ ގެ ރުއްސެވުން ހޯދުން ކަމުގަ ވީމަ، އެއީ އަސްލު ޙަޤީޤަތުގަ އައްރަޤީބަށް އޭނާ އީމާންވާ އީމާންކަމަކީ. އެފަހު ވިދާޅުވަނީ، فمن احترز من أمر من الأمور بسبب غيره يقال أنه يراقب فلانا ويراعي جانبه. އެހެން ފަރާތެއްގެ ބެލެހެއްޓުމަށް އޭނާގެ ޢަމަލުތައް އޭނާ ބައްޓަން ކުރާ ކަމުގަ ވާނަމަ، އެ ހިސާބުން ފެށިގެން ބަހުގެ ގޮތުން ބަލާފިޔާ ބުނާނެ، އޭނާޔަކީ މިވެނި މީހަކަށްޓަކާ، މިވެނި މީހެއްގެ މަޝާޢިރުތަކަށް، މިވެނި މީހެއްގެ އިޙްސާސްތަކަށް ސަމާލުވެގެން އުޅެމުންދާ މީހެކޭ. އޭނާ ދެރަވެދާނެ އެއްޗެއް ނުބުނެ، އޭނާ އުފާވާ ކޮންމެ އެއްޗެއް ބުނެ، އޭނާގެ ރުހުން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ މީހެކޭ. އެހެންމަ ތިބާ ފިޔަވާ އެހެން ފަރާތެއްގެ ރުހުމަށް އޭނާ ކަންކަން ކުރަން ފަށާފި، އޭގެ މާނަޔަކީ، އޭނާޔަކީ އަނެކާޔާ މެދުގަ ރިޢާޔަތްތެރިކޮށް، އޭނާގެ ރުހުން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ، އޭނާގެ ބެލުމަށް ތަބާވަމުންދާ މީހެކޭ ބުނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ޢަމަލު އޮންނަން މިޖެހެނީ، އިންސާނެއްގެ ބެލުމަކަށް ނޫން. އަޅުގަނޑުމެންގެ ޢަމަލު މި އޮންނަން ޖެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހުރިހާ ޢަމަލެއް، ހުރިހާ ޙާލަތެއްގަ ބައްލަވަމުން ގެންދަވާ ކަމުގެ ޢަޤީދާގެ މައްޗަށް. އެފަހު ވިދާޅުވަނީ، ويعني بهذه المراقبة حالة للقلب يثمرها نوع من المعرفة. ވިދާޅުވަނީ މި މުރާޤަބާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ބަލަހައްޓަވަމުން ގެންދަވާކަން، ތިބާގެ ހުރިހާ ޢަމަލަކަށް އެކަލާނގެ ފާރަވެރިވޮޑިގަންނަވާކަމުގެ އަސްލު ޙަޤީޤީ ޢަޤީދާޔަކީ، حالة للقلب، އިންސާނާގެ ހިތަށް އަންނަ ޙާލަތެއް، ހިތަށް މެދުވެރިވާ ދަރަޖައެއް. يثمرها نوع من المعرفة، އެ ހިތުގެ އެ ޙާލަތު، އެއީ އެ ހިތުގެ ޙާލަތާ ގުޅިގެން އޭނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް އެނގި، އޭގެ ފޮނި މޭވާ އޭނައަށް ލިބޭ ކަމެކޭ. އެހެންމަ ހިތަށް އަންނަ ޙާލަތެއް، އެ ޙާލަތެއްގެ ސަބަބުން އިންސާނާގެ ހިތަށް އެ އަންނަ މަޢުރިފާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގަންނަވާކަމުގެ އިޙްސާސް، އެ އިޙްސާސްގެ މައްޗަށް وتثمر تلك الحالة أعمالا في الجوارح والقلب. އެ ޙާލަތުގެ ސަބަބުން، އެ މަޢުރިފާގެ ސަބަބުން އިންސާނާގެ ބޭރުފުށުގެ ޢަމަލަށް، ބޭރުފުށުގެ ހުރިހާ ގުނަވަންތަކަށް އޭގެ ނަތީޖާ، އޭގެ އަސަރު ފެންނަމުންދާ ޙާލަތަކަށް އޭނާގެ ހިތުގެ މަޢުރިފާގެ ސަބަބުން އިންސާނާ ގެންގޮސްދޭ. އޭގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ހުރިހާ ކަމަކަށް ފާރަވެރިވޮޑިގަންނަވާ ކަމުގެ ޢަޤީދާ، އެ މަޢުރިފާ އޭނާގެ ހިތުގެ ތެރެއަށް ވަދެއްޖެ ކަމުގަ ވާނަމަ، އެ މަޢުރިފާގެ ސަބަބުން އޭނާގެ ބޭރުފުށުގެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެން ވާކަން ޤަބޫލުކުރާ، އަދި އެކަލާނގެ ރުއްސަވާވޮޑިގަތުން ހޯދުމަށް އޭނާ ހުރިހާ ޢަމަލުތަކެއް ތަރުތީބު ކުރޭ. ސަބަބަކީ، ހިތުގަ އޮތް މަޢުރިފާ، އޭގެ އަސަރަކީ ބޭރުފުށު ގުނަންތަކުން އޭނާ ކިޔަމަންތެރިވާ ކިޔަމަންތެރި. އަބަދާ އަބަދު ތިމާގެ ޢަމަލުގެ މައްޗަށް އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ ފާރަވެރިވޮޑިގަންނަވާކަން، ބަލަހައްޓަވަމުން ގެންދަވާކަން، ތިބާ ހަނުހުއްޓަސް، ތިބާ ނިދާފަ އޮތަސް، ތިބާ ބަހެއް ބުންޏަސް، ތިބާ ފިކުރެއް ކުރިޔަސް، ތިބާ ކަމެއްގަ ކަމެއް ކުރުމަށް ނިޔަތްގަތަސް، ކަމެއް ދޫކޮށްލުމަށް ނިޔަތްގަތަސް، ބޭރުފުށާ އެތެރެފުށުގެ ހުރިހާ ކަމެއް އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަލަހައްޓަވަމުން ގެންދަވާކަން އޭނާގެ ހިތުގެ އަޑިން ޤަބޫލު ކުރާތީ، އޭނާގެ ހުރިހާ ޢަމަލުތަކުގެ މައްޗަށް އޭނާގެ މައިގަނޑު ވިސްނުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން އޭނާ ހޯދުން. އެ ހިސާބުން ފެށިގެން އޭނާ އެކަލާނގެއަށް ކިޔަމަންތެރިވެ، އޭނާ ޤަބޫލު ކުރޭ ހުރިހާ ސިއްރެއް އެކަލާނގެއަށް ފާޅުވެގެން ވާކަން. އަދި އިންސާނުންނަށް ބޭރުފުށުގެ ބައެއް ޢަމަލުތައް ފެންނަ ވަރަށްވުރެ މާ ބޮޑަށް އޭނާގެ އެތެރެފުށާއި ބޭރުފުށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވާކަން. އެހެންވީމާ، ހުރިހާ ޙާލަތެއްގަ ވެސް އޭނާގެ ހިތްތެރޭގަ އޮންނަ މަޢުރިފާއަކީ، އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ އޭނާޔަށް އެބަ ބައްލަވާ ވޮޑިގެން ގެންދަވާކަން. އެކަލާނގެ ބެއްލެވުމުން އޭނަ ނުފިލޭނެކަން. އެކަލާނގެ ބަލަހައްޓަވަމުން ގެންދަވާ ތަނަކުން ނޫން ތާކަށް އޭނަޔަކަށް ނުދެވޭނެކަން. އެހެން އަބަދުވެސް އޭނަ ހުންނަނީ އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުމުގެ މަގުމަތީ. އެއަށްފަހު ވިދާޅުވަނީ، فهذه المعرفة إذا صارت يقينا. މި މަޢުރިފާ، ﷲ ބަލަހައްޓަވަމުން ގެންދަވާކަން، ﷲ އޭނާގެ ޢަމަލު މައްޗަކަށް ފާރަވެރި ވޮޑިގަންނަވާ ކަމުގެ ޢަޤީދާ، އެ މަޢުރިފާ އޭނާގެ ހިތްތެރެއިން އައިއްސި ކަމުގަ ވާނަމަ، ހިތުގެ އެތެރޭގަ އެއީ ޔަޤީނެއް ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، أعني أنها خلت من الشك، ތިމަންނަ ޔަޤީނޭ މި ވިދާޅުވަނީ، އިމާމް ޣަޒާލީ ވިދާޅުވަނީ، ޔަޤީނުގެ ދަރަޖައަށް އޭނަ އެކަން ދިއުމޭ ތިމަންނަ މި ބުނާ ބަހުގެ މާނަޔަކީ، إذا خلت عن الشك، އެއްވެސް ޝައްކެއް ނެތް ދަރަޖައަށް އެ މަޢުރިފާ އޭނާގެ ހިތުގެ އެތެރެއަށް ފޯރުން. ثم استولت بعد ذلك على القلب فقهرته. އެ ޔަޤީނުގެ ދަރަޖަ އޭނާގެ ހިތްމައްޗަށް އައިސް، އެ ހިތުގަ ހުރި ހުރިހާ ޝައްކުތަކެއްގެ މައްޗަށް އެ ޔަޤީން ބާރުގަދަވެ ގޮސް، ހުރިހާ ޝައްކުތަކެއް ހިތުން ފިލައިގެން ގޮސް. އެއަށްފަހު ވިދާޅުވަނީ، މިހެން މި ދަންނަވަން ޖެހޭ ސަބަބަކީ، فرب علم لا شك فيه لا يغلب على القلب. ވިދާޅުވަނީ، ބައެއް ޔަޤީން ކަންކަން ހުރޭ އިންސާނާ ޔަޤީންވާ، އެހެންނަމަވެސް އެ ޔަޤީންކަމުގެ އަސަރު އިންސާނާގެ ހިތަށް ގަދަވެގެން ނުދާ ޔަޤީންކަން. އަޅުގަނޑު ކުރިންވެސް މި ނުކްތާ ފާހަގަކޮށްލާފާނެ. އެކަމް މީ ވަރަށް މުހިންމު ނުކްތާއެއް އަސްލު ހަގީގަތު. ވިދާޅުވަނީ، كالعلم بالموت، މަރުވާނެކަމުގެ ޢިލްމު އިންސާނަށް ލިބިފާވާ ލިބުން. މާނައަކީ އިންސާނުން، ހުރިހާ އިންސާނުން އެއްވެސް ޝައްކެއް ނެތި ޔަޤީންކުރާ ކަމެއް މަރުވާނެ ކަމަކީ. އެހެންނަމަވެސް، އެ މަރުވާނެ ކަމުގެ ޢިލްމުގެ ޔަޤީންކަން އޭނާގެ ހިތުގެ އެތެރެއަށް އަސްލު ހަގީގީ މަޢުރިފާޔަކުން ވަދެފައިވާނަމަ، އެ މަރުވާނެ ދުވަހަށް ކޮންމެ ވަގުތަކުވެސް އެ މަރާ އޭނާ ބައްދަލުވާނެ ކަމަށް އޭނާ އަބަދާ އަބަދު ތައްޔާރުވެ ހުންނަ. އަޅުގަނޑު ކޮންމެ އިންސާނެއް ގާތު ސުވާލު ކުރިޔަސް ބުނާނެ މަރު ހަމަ ކޮން ވަގުތަކުވެސް ވެދާނެ. އެކަމް ސުވާލަކީ، އަސްލު ހަގީގަތުގަ މަރު ކޮންމެ ވަގުތަކުވެސް ވެދާނެ ކަމުގެ ޔަޤީން މަޢުރިފާގެ ދަރަޖައެއް ފޯރާ ހުރިހާ ޝައްކަކުން އެ ފިލާގޮއްސި ކަމުގަ ވާނަމަ، ކޮންމެ ސިކުންތަކުވެސް އޭނާ ހުންނާނެ ހެޔޮ ޢަމަލެއްގެ ތެރޭގަ. މިސާލަކަށް އަޅުގަނޑުމެން ގާތުގަ ޑޮކްޓަރަކަށް އަޅުގަނޑުމެން ދެއްކީމާ، ޑޮކްޓަރު މި ބުނަނީ އޭނާގެ ހާލަތު ބަލާފަ، ކަށިގަނޑު ޖައްސާފަ، ޓެސްޓު ހަދާފަ ބުނަނީ ކަލޭ ދުނިޔޭގަ ހުންނާނެ ކަމަށް ގަބޫލު ކުރަނީ 3 ދުވަހުއޭ. އެހެން ބުންޏަސް އަޅުގަނޑުމެންނަށް މިސްކިތް ނޫން އެއްޗެއް ނުފެންނާ. ދުނިޔޭގެ ހުރިހާ މަސައްކަތެއްގަ އަޅުގަނޑުމެން ހުއްޓާފަ، އޭނައަކީ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހެއްކަމުގަ ވާނަމަ، އޭނަ ތައުބާވެ މީސްތަކުންނަށް ހެޔޮ ވަޞިއްޔަތްކޮށް ހެޔޮ ޢަމަލުތަކުގަ އޭނަ މަޝްޣޫލުވާން ފަށާ. ބަލަ، އޭނަގެ އަސްލު ޔަޤީންކަމަކީ މިހާރު ބުނަނީ 3 ދުވަހޭ. އަސްލު މަރުގެ ޔަޤީންކަން އޭނައަށް އަންނަވައްޓަކާ 3 ދުވަހެއް ނެތް. ކޮންމެ ވަގުތެއްގަސް މަރުވެދާނެ. އެކަމް ޑޮކްޓަރު އޭނަ ގާތުގަ ބުނީމާ، އޭނަ ވަރަށް ބޮޑަށް ޔަޤީންވެއްޖެ 3 ދުވަސް ތެރޭ ތިމަންނަ ދުނިޔެއިން ދާން ޖެހޭނެ. އެހެންވީމަ 3 ދުވަސް އޭނަގެ ހަޔާތުގަ އޮތްކަމަށް ބަލައިގެން، އެ 3 ދުވަހަށް އޭނަ ތައްޔާރުވަނީ ދުނިޔޭގެ ހުރިހާ އެދުމެއް އޭނަ ހުއްޓާލާފަ ހަމައެކަނި އުޚްރަވީ ހަޔާތަށް އޭނަ ތައްޔާރުވެގެން މިހުންނަ. އެހެންވީމަ އެ ވިދާޅުވަނީ، فَرُبَّ عِلْمٍ لَا شَكَّ فِيهِ لَا يَغْلِبُ عَلَى الْقَلْبِ. ބައެއް ޢިލްމު ހުރެޔޭ، އޭގަ އިންސާނާ ޝައްކެއް ނުކުރާ، އެހެންނަމަވެސް އެ ޢިލްމު ހިތުގެ މައްޗަށް ގަދަވެ ނުގަންނަ ޢިލްމެއް. މަރުގެ ޢިލްމުގެ ވާހަކަ ވިދާޅުވަނީ، މަރުގެ ޢިލްމަކީ ޔަޤީނީ ޢިލްމެކޭ، އެހެން ނަމަވެސް އެ މަރުގެ ޢިލްމު ހިތުގެ މައްޗަށް ގަދަވެ ނުގަންނާތީއޭ، އެ މަރާމެދުގަ އިންސާނާ ޣާފިލުވެގެން މި އުޅެނީ. كالعلم بالموت، فإذا استولت على القلب استجرت القلب إلى مراعاة جانب الرقيب وصرفت همه إليه. މި މަޢުރިފާ، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެން ވާކަމުގެ މަޢުރިފާ ހިތުގެ މައްޗަށް ގަދަވެގެން، ހުރިހާ ޝައްކުތަކެއް ފިލާން ގޮއްސި ކަމުގަ ވާނަމަ، އޭނާ ކުރާ ހުރިހާ ޢަމަލެއްގެ ފަހަތުގަ ވާ ބާރަކީ، އައްރަޤީބު އޭނާއަށް ބައްލަވާވޮޑިގެން ވާކަމުގެ ޢަޤީދާ ކަމުގަ ވެގެންދާނެ. އޭރުން 24 ގަޑިއިރު އޭނާގެ ނަފްސުގެ މައްޗަށް ފާރަވެރިވާ އިންސާނެއް ގޮތުގަ އޭނާ ވާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ބައްލަވާވޮޑިގެން ވާތީ. އެއަށްފަހު ވިދާޅުވަނީ، وَالْمُوقِنُونَ بِهَذِهِ الْمَعْرِفَةِ، މި މަޢުރިފާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ހުރިހާ ޢަމަލެއް ބަލަހައްޓަވާ، އޭނާގެ ޢަމަލުތައް މައްޗަށް ފާރަވެރިވޮޑިގަންނަވާ ކަމުގެ މަޢުރިފާ އޭނާގެ ހިތަށް އެއްވެސް ޝައްކެއް ނެތި، ޔަޤީނަށް ގޮސް އެ ޔަޤީން އޭނާގެ ހިތުގެ މައްޗަށް ގަދަވެއްޖެ ކަމުގަ ވާނަމަ، هم المقربون، އެމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ކުއްތަން ވެގެންވާ ދަރަޖައަށް ވާޞިލުވެފާ މީހުން. وهم ينقسمون إلى الصديقين وإلى أصحاب اليمين، އެމީހުން ބެހިގެން ދާނީ ޞިއްދީޤުންނާ ކަނާތްފަރާތުގެ އަހުލުވެރިން ކަމުގައި ޤިޔާމަތް. އެ ޔަޤީނުގެ ދަރަޖަ ދިޔަ. އެހެން އަސްލު އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް ހިތުގަ ޝައްކެއްނުވާ މިންވަރަށް، ހިތުގެ ހުރިހާ އެދުންތަކުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާ ކަމުގެ މަޢުރިފާ، އެއްވެސް ޝައްކެއް ނެތް ދަރަޖައިން ހިތުގެ ހުރިހާ އެދުންތައް މައްޗަށް ގަދަވެގަންނަ ދަރަޖާގެ ޔަޤީންކަމެއް އަޅުގަނޑުމެންނަށް ނާންނަނީ އޭގެ މާނައަކީ. އައިއްސިއްޔާ އަޅުގަނޑުމެންގެ މުޅި ޙަޔާތް ބައްޓަން ކުރާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާ ކަމަށް ޢަޤީދާގެ މަތީގަ. އަޅުގަނޑުމެން ނުބައިކަމެއް ކުރަމުންދާއިރުގަ އިންސާނަކު އަޅުގަނޑުމެންނަށް ބަލަންޏާ އޭނަ އެބައިން އޭނަ ބަލާކަށް. އެހެން އޭނަ ބަލަހައްޓަން ހުއްޓަ އެކަމެއް އޭނަ ނުކުރޭ. އޭނަ ނޫޅޭ ތާކަށް ދަނީ، އޭނަ ފިލާގެން ދަނީ. އެއީ އޭނާޔަށް އެބަ ޔަޤީންވޭ، އޭނަ ތިމަންނަ ފެންނާނެކަން، އަދި އޭނަ ބޭނުމެއްނުވޭ އޭނަ ފެންނާކަށް. އެހެން އޭނަގެ އެ ބެލެހެއްޓުމަށް، އޭނަގެ ބެލުމަށް އަހަރެންނަށް ކަންބޮޑުވަނީ. ދެން ފިލާން ގޮސް އެހެން ތަނަކަށް ވަންނަނީ، ފިލާން ގޮސް ބޮކި ނިވަނީ، ފިލާން ގޮސް ކޮޓީ ދޮރު ލައްޕަނީ، ކެމެރާ ނުހުންނަ ތާކަށް ދަނީ، ދޮރު ހިސާބުތަކަށް އޭނާ ދަނީ. އެކަމެއް ހުރިހާ ތާކަށް ދާރޮސް އައްރަޤީބު އޭނާ ބައްލަވާ ވޮޑިގެން. ދުނިޔޭގެ އިންސާނުގެ ލޯމަތިން އޭނާ ކެހިގެން ދިޔައީ. އެކަމަކު އިންސާނުންގެ ހުރިހާ ޢަމަލުތަކެއް ބައްލަވާ ފަރާތުގެ ބެއްލެވުމުން އޭނާ ނުފިލޭނެ ކަމުގެ މަޢުރިފާ އޭނާގެ ހިތަކަށް ނުވަދޭ. އެކަމު އޭނަ ގާތުގަ އަޅުގަނޑުމެން ހިފަހައްޓާފަ އަހާލިޔަސް އޭނަ ބުނާނެ ﷲ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާކަން ތިމަން ޔަޤީން ކުރަމޭ. ކޮބާތޯ ޔަޤީނުގެ ދަރަޖައަކީ؟ އެ ޔަޤީނުގެ ދަރަޖަ ހިތުގައިވާ ހުރިހާ ކަމެއްގެ މައްޗަށް ގަދަވެގެންފި ކަމުގަ ވާނަމަ، ކޮންމެތާކު ވިޔަސް އޭނާ، އޭނާގެ ޢަމަލުތަކުގެ މައްޗަށް ފާރަވެރިވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އިސްމުފުޅު އައްރަޤީބު އިސްމުފުޅަށް ހެޔޮގޮތުގަ އީމާންވާ ކަމުގަ ވާނަމަ، އެ އީމާންކަމުގެ އެތައް ދަރަޖަތަކެއް، އެތައް ބައިތަކެއް އިންސާނާގެ މައްޗަށް ލާޒިމް ކުރޭ. އޭގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގެ އެންމެހާ އިންތަކާ މިންތަކަށް އޭނަ ރިޢާޔަތްކުރުމުގެ ޢަޤީދާ އޭނާގެ މައްޗަށް އަންނަން ޖެހޭ. އޭގެ މާނަޔަކީ ދީނުގެ އެކަލާނގެ ޝަރުޢު ކުރައްވާފައިވާ އެންމެހާ ކަންތައްތަކެއް އެކަލާނގެ ޝަރީޢަތުގަ ބާވާލައްވާފަ ގޮތަށް ކުރުމުގެ ވިސްނުން އޭނާ އަންނަން ޖެހޭ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އިޚްލާޞްތެރިވާން ޖެހޭ އޭނަ ކުރާ ހުރިހާ އަޅުކަމެއްގަސް. އެ ﷲ ބައްލަވާ ވޮޑިގެންވާކަން އޭނަ ޤަބޫލު ކުރާ. ހަމަ އެއާ އެކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނައަށް އެ އަޅުކަން ކުރުމަށް ދައްކަވާފައިވާ ގޮތުގެ މައްޗަށް އަޅުކަން ކުރާ މީހެއް ކަމުގަ އޭނަ ވާންޖެހޭ. އިޚްލާޞްތެރިކަމާ ޝަރީޢަތުގަ ދައްކަވާފަ ގޮތަށް އަޅުކަން ކުރާ މީހެއް ކަމުގަ އޭނަ ވާންޖެހޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ އެތެރެފުށަށް ބައްލަވާ ވޮޑިގެންވާތީ، އަދި އޭނާ ބޭރުފުށުގެ އެންމެ ޢަމަލުތަކަށް ވެސް އެކަލާނގެ ބައްލަވާ ވޮޑިގެންވާތީ. ނަމާދުގެ އިޚްލާޞްތެރިވާން ޖެހޭނެ. އަދި ނަމާދުގެ އެންމެހާ ރުކުންތަކާ ވާޖިބްތައް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވާފައިވާ ގޮތަށް އެ އިންސާނާ އަދާކުރަން ޖެހޭނެ. އެއީ އޭނާގެ ޢަމަލުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާރަވެރި ވޮޑިގެންވާކަން އޭނާ ޤަބޫލު ކުރާ. ހަމަ އެހެންމެ އޭނާގެ އެންމެހާ ޢަމަލުތަކެއް ކުރިން ދެންނެވި ފަދަ، އޭނާ ކުރިހާ ކުދިބޮޑު އެންމެހާ ޢަމަލުތަކެއްގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދާ އަބަދު ފާރަވެރި ވޮޑިގަންނަވާ ކަމުގެ ޢަޤީދާ އޭނާ ޤަބޫލު ކުރަންޖެހޭ. އަބޫ ހުރައިރާ ވިދާޅުވަނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، قالت الملائكة، މަލާއިކަތުން ދަންނަވޭ، رب ذاك عبد يريد أن يعمل سيئة. އަޅުގެ ވެރިރަސްކަލާކޯއޭ، މިވެނި އަޅަކު އެއުޅެނީ ނުބައި ޢަމަލެއް ކުރަން، ނުބައި ޢަމަލެއް ކުރަން ބޭނުންވެގެންނޭ. އޭގެ މާނަޔަކީ އޭނަގެ ހިތަށް ނުބައި ޢަމަލެއް ކުރުމުގެ ގަސްދު އަންނަނީ. ނުބައި ޢަމަލެއް ކުރަން އިންސާނަކު އުޅެނީ. އިންސާނާ ބޭނުންވަނީ، މަޤްޞަދު އޮތީ އޭނަގެ. ނުބައި ޢަމަލެއް އޭނަ ކުރީކީ ނޫން. ނުބައި ޢަމަލެއް ކުރަން އޭނަ ގަސްދު ކުރަން. فهو أبصر به. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ޙާލަތު މޮޅަށް ދެނެވޮޑިގެންވޭ. އެހެންވެސް މަލާއިކަތުންނަށް ޙަވާލު ކުރެވިފައިވަނީ އޭނާގެ ޢަމަލުތައް ލިޔުއްވުމަށް. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގެ މަލާއިކަތުން ދަންނަވަނީ، މިވެނި އަޅަކު ނުބައިކަމެއް ކުރަން ގަސްތުކޮށްފިއޭ. އެހެންވާ ނުބައި ޢަމަލެއް ގޮތުގަ ލިޔަންވީތޯ ނޫންތޯ ސުވާލު މި އުފެދޭ. ނުބައި ޢަމަލެއް ކުރީމާތާ ނުބައި ޢަމަލެއް ލިޔެވޭނެ. އެކަމަކު އޭނަގެ މަޤްޞަދަށް ނުބައި ޢަމަލެއް ކުރުމުގެ ނިޔަތް މިއަންނަނީ. فقال ارقبوه، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، އޭނާގެ ޢަމަލަށް ތިޔަބައިމީހުން ތިޔަބޭކަލުން ފާރަވެރިވެ ތިބޭށޭ. فإن عملها، އޭނަ ގަސްތުކުޅަ ނުބައި ޢަމަލު އޭނަ ކޮށްފި ކަމުގަ ވާނަމަ، فاكتبوها له بمثلها، އޭނާޔަށް އެ ނުބައި ޢަމަލާ އެއްވަރުގެ ނުބައި ކަމެއް، އެ މާނައަކީ ނުބައި ކަމެއް ގޮތުގަ ލިޔުއްވާށޭ އެ ޢަމަލާ އެކަށީގެންވާ ވަރު. وإن تركها، އޭނަ ނުބައި ޢަމަލެއް ކުރަން ގަސްތުކޮށްފަ އެކަން ނުކޮށް ދޫކޮށްލައިފިއްޔާ، فاكتبوها له حسنة، އޭނާއަށްޓަކާ ހެޔޮ ޢަމަލެއް ލިޔެދެއްވާށޭ. إنما تركها من جرائي، އޭނާ އެ ޢަމަލެއް ދޫކޮށްލި ކަމުގަ ވަނީ ތިމަން ރަސްކަލާނގެ ވަޖޫހުފުޅަށްޓަކައި. އެހެންމަ ހިތުގަ ނުބައި ޢަމަލެއް ކުރަން ގަސްތުކޮށްފަ، އެ ނުބައި ޢަމަލެއް އޭނާ ކޮށްފި ކަމުގަ ވާނަމަ، އެ ނުބައި ޢަމަލާ އެއްވަރުގެ ޢަމަލެއް އޭނާޔަށް ނުބައި ކަމެއް ގޮތުގަ އޭނާގެ ނުބައި ޢަމަލު ފަތުގަ ލިޔެވިގެން ދާނެ، އެ ގުނައެއް ނުވާނެ އޭގެ މާނައަކީ. ހެޔޮ ޢަމަލަކީ، ހެޔޮ ޢަމަލެއް ކޮށްފި ކަމުގަ ވާނަމަ، އެ 10 ގުނައެއް އިތުރު ކުރައްވާފަ ލިޔުއްވަނީ އޭނާގެ ޢަމަލުތައް ފަތު. އޭގެ ސަވާބު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢަމަލެއް ދަރުމަޔާ ސަވާބު 10 ގުނަ އިތުރު ކުރޭ. އެކަމަކު ނުބައި ޢަމަލުތަކަކީ ގުނަވާ އެއްޗެއް. ނުބައި ޢަމަލެއް ކޮށްފިޔާމަ އެ ނުބައި ޢަމަލެއްގެ މިންވަރު އޭނާގެ ޢަމަލުތައް ފަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ލިޔުއްވާނެ. ނުބައި ޢަމަލެއް ކުރަން ގަސްތުކޮށްފަ އޭނާ ދޫކޮށްލައިފި ކަމުގަ ވާނަމަ، އޭނާއަށް ހެޔޮ ޢަމަލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔެދެއްވަން މަލާއިކަތުން އަމުރު ކުރައްވަނީ. އެއީ ﷲ އަށްޓަކާ އޭނާ ދޫކޮށްލާ ޢަމަލެއް ކަމުގައި. މީގެ ނުކްތާއަކީ އަޅުގަނޑުމެންގެ މި ފިލާވަޅާ ގުޅޭ ނުކްތާއަކީ، އޭނަ އަބަދުވެސް އެބަ އިޙްސާސް ކުރޭ އޭނަގެ ހިތަށް ނުބައި ޢަމަލެއް ކުރުމަށް ގަސްތު ވަނަސް، އެ ހިތުގަ އެ މަޢުރިފާ އޮތީމަ ﷲ އަށްޓަކާ އެކަން ދޫކޮށްލުން. ﷲ އަށްޓަކާ އެކަން ދޫކޮށްލަނީ، ﷲ އޭނާގެ ޢަމަލުތަކަށް ބައްލަވާ ވޮޑިގެން ވާކަން އޭނަ ޤަބޫލު ކުރާ. އެހެންވީމަ އޭނާގެ ހުރިހާ ހިންމަތެއް، އޭނާގެ ހުރިހާ ވިސްނުމެއް ތަރުތީބު ކުރަނީ، އަބަދާ އަބަދު އޭނާގެ މައްޗަށް ބަލަހައްޓަވާ ފަރާތަށް އީމާންވާތީ. އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުމަށް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސާ މެދުގަ ވިސްނާ ފިކުރުކޮށްލާ އިރުގަ، އިންސާނާގެ ނަފްސަކީ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން އެ ނަފްސާ މުޢާހަދާ ކޮށްގެން، މާނައަކީ އަބަދާ އަބަދު އެ ނަފްސުގެ ފަހަތުން އަޅުގަނޑުމެން ބަލަހައްޓާގެން، އެ ނަފްސުގެ މައްޗަށް އަބަދާ އަބަދު ފާރަވެރިވެގެން، ކޮންމެ ދުވަހަކީ ހަމަ އާ ދުވަހެއްކަމުގަ ބަލާގެން، އަޅުގަނޑުމެންގެ ހިންމަތް، އަޅުގަނޑުމެންގެ ޢަޒުމް ވަރުގަދަ ކޮށްގެން އެ ނަފްސު ތަރުބިޔަތު ކުރަން އުޅުނިއްޔާ ނޫނީ، އަޅުގަނޑުމެން ގޮވައިގެން އެ ނަފްސު ސުވަރުގެއަކަށް ނުދާނެ. ނަފްސަކީ އަބަދުވެސް ނުބައި ކަންކަމަށް އަމުރު ކުރާ އެއްޗެއް. އަދި ޚާއްޞަކޮށް ފަސާދައިގެ މުޖްތަމަޢެއްގެ ތެރޭ. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ނަފްސު ތަރުބިޔަތު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ނަފްސަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާ ކަން ޤަބޫލުކުރާ ނަފްސެއްތޯ ތަޖުރިބާ ކުރުމަށްޓަކާ، ނުވަތަ އެ ނަފްސަކީ އެ ޢަޤީދާއަށް ފުރިހަމަ ގޮތުގަ އީމާންވާ ނަފްސެއް ގޮތުގަ ހެދުމަށްޓަކާ، އަޅުގަނޑުމެން މިސާލަކަށް ކޮންމެ ދުވަހެއްގެ ފަތިސް ނަމާދު ކޮށްފަ، އޭނަގެ ނަފްސާ އެބަ ވާހަކަ ދައްކަންޖެހޭ. ނަފްސަށް އެބަ ނަސޭހަތް ދޭންޖެހޭ. ނަފްސަށް އެބަ އިރުޝާދު ދޭންޖެހޭ ކޮންމެ ދުވަހަކުވެސް. އެއީ، އިންސާނާ ކުރިމައްޗަށް މަރު އައިމާ، އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ރޮއެ އާދޭސް ކުރޭ، މިއަޅާޔަށް މުހުލަތެއް ދެއްވާނދޭ. މިއަޅާ ދުނިޔޭގަ އަދި ލަހައްޓަވާނދޭ. إلى أجل قريب. ކުޑަކުޑަ އަޖަލެއް. ގާތް މުއްދަތަކެއް. އޭގެ މާނަޔަކީ މާ ދިގު މުއްދަތެއް ނޫން. أجل قريب. ޤަރީބް މާނަޔަކީ ގާތް. އޭނަ މި އެދެނީކީ ތިމަންނަ 50 އަހަރު އަލުން ދޭށެކޭ ނޫން. ތިމަންނައަށް އަދި 5 އަހަރު ދޭށެކޭ ނޫން. ކައިރި އަޖަލެއް ތިމަންނަ. މާނަޔަކީ ފިސާރި އަވަހަށް ތިމަންނަ މަރު ގެންނެވިޔަސް މައްސަލައެއް ނެތޭ. މިވަގުތު އިހަށް ތިމަންނަގެ މަރު ނުގަންނަވާށޭ. فأصدق وأكن من الصالحين. ޞަދަޤާތްކޮށް ޞާލިޙު އަޅެއްކަމުގަ މިއަޅާ ވުމަށްޓަކައި މިއަޅާ ކުޑަކުޑަ މުހުލަތެއް ދޭށޭ. މުހުލަތެއް ދޭށޭ. އެއީ އިންސާނާ ގާތަށް މަރު އައިއްސި ކަމުގަ ވާނަމަ އޭނާ އެދޭ އެދުން. އެހެންވީމަ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން ނިދުމަކީ މަރެއް. ނިދާ ހޭލުމަކީ އަލުން މަރުވެފަ އިންސާނާ ދިރުން. ފަތިސް ނަމާދުކޮށްގެން އަޅުގަނޑުމެން ނަފްސު ކައިރި ބުނަން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ތިބާގެ އަޖަލުގަ މުހުލަތެއް ދެއްވައިފިޔޭ. މިއޮތީ އަޅުގަނޑުމެންނަށް ފެންނަ ފަތިސް ނަމާދުކޮށް ނިކުތްއިރު ދުވަހެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވަނީ. މީ އަޅުގަނޑުމެން އެދުމަކާ ނުލާ އެކަލާނގެ ދެއްވި ދުވަހެއް. ހަމަ އެ ދުވަސް އެއީ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ އެންމެ ފަހު ދުވަސް ކަމުގަ ވެދާނެ. މި ޙަޔާތުގެ ފަހު ދުވަހުގަ އިންސާނާ ފައިދާ ހޯދާ، އުޚްރަވީ ޙަޔާތަށް ގޮވާންކޮށްފި ކަމުގަ ވާނަމަ، އޭގެ ފައިދާ އޭނަ އުޚްރަވީ ޙަޔާތުގަ ލިބޭނެ. އޭނާގެ ނަފްސަށް ބުނާށޭ، ما لي بضاعة إلا العمر، ތިމަންގެ ނެތޭ އިންވެސްޓް ކުރާނެ އެއްވެސް އެއްޗެއް ތިމަންގެ ޢުމުރު ނޫނީ. ކޯއްޗެއްތޯ އޮތީ؟ ޙަޔާތުގެ ވަގުތު ނޫން އެއްޗެއް ތިމަންނަގެ ނެތޭ މިތާނގު މުޢާމަލާތް ކުރާކަށް. އިންވެސްޓަރެއްކަމުގަ ވާނަމަ، އޭނާގެ ރައުސްމާލު ފަނާވީމަ، ދެން އޭނާ އުއްމީދު ކުރާނެ ފައިދާއެއް އެ ވިޔަފާރިއަކުން ނޯންނާނެ. އޭނާގެ ކެޕިޓަލް ދިޔާމަ ހިސާބުން ފެށިގެން، ދެން އޭނާ އުއްމީދެއް ނުކުރާނެ ވިޔަފާރިއަކުން ފައިދާއެއް. އޭނާ އިންވެސްޓް ކުރަން އޮތީ އޭނާގެ ރައުސްމާލު ކެޕިޓަލް އެ ދިޔައީ ހިސާބުން ދިޔާމަ، ދެން އޭނާއަކަށް މުދަލުން ފައިދާއެއް ނޯންނާނެ، ފަނާވެ ދިޔައީ. އެހެން އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ރައުސްމާލަކީ އަޅުގަނޑުމެންގެ ޢުމުރު، އަޅުގަނޑުމެންގެ ދުވަސް. އެހެން އެ ދުވަސް އިންސާނާ ލިބުނީމަ އެއީ އޭނާ ފައިދާ ހޯދަން ލިބޭ ވަސީލަތަކީ. އެ ދުވަސް އޭނާގެ ޙަޔާތުން ދިޔާމަ އެ ދިޔައީ އެއްވެސް ފައިދާއެއް ނެތި. އެހެން ކޮންމެ ދުވަހަކީ ވެސް އޭނާގެ ޙަޔާތުގަ ޞާލިޙު އަޅެއްކަމުގަ ވުމަށް، ޞަދަޤާތް ކުރުމަށް، ތައުބާވުމަށް ލިބޭ އެންމެ ފަހުގެ ފުރުޞަތު، އެންމެ މަތިވެރިވެގެންވާ ރައުސްމާލެއް. އެހެން ކޮންމެ ދުވަހަކުވެސް އޭނާ ޖެހޭނެ އެއީ އެންމެ ފަހުގެ ފުރުޞަތު ކަމަށް ބަލަން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ ދުވަހު އޭނާ ފުރުޞަތު ދެއްވާފައޭ، އޭނާގެ މަރު ނުގަންނަވާ، އަދި މަރުވުމަށްފަހުގަ އަލުން އަނބުރާ ނިދުމަށްފަހުގަ އޭނާ އެވަނީ ދުނިޔެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފައޭ. އެހެން އޭނާގެ ނަފްސާ އެބަ ސުވާލު ކުރަން ޖެހޭ، ތިބާ ބޭނުން ވަނީ މިހާރު މިހުރި ދަރަޖާގަ ތިބާގެ ނަފްސު ބަހައްޓަންތޯ، ނޫނިއްޔާމު އެއަށްވުރެ މަތީ ދަރަޖައަކަށް އެ ނަފްސު ގެންދަންތޯ؟ ޝައްކެއް ނެތް، އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކުވެސް ބޭނުންވާނެ އަޅުގަނޑު މިހާރު މިތިބަ ދަރަޖައަށްވުރެ މާ މަތީ ދަރަޖައަކަށް އަޅުގަނޑުމެންގެ ނަފްސާގެން ދަތުރު ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ބޭނުންވާނެ ކޮންމެ އިންސާނަކުވެސް. މަރުމައްޗަށް އައިމާ، މަރުގެ ސަކަރާތް އިންސާނާ ކުރިމަތިލީމާ އެނގޭނީ އެ ޙަޔާތުގެ މުހިއްމުކަން. މިހާރު އަޅުގަނޑުމެން މި އެއްވެސް ބަލިމަޑުކަމެއް ނެތި ހޭދަކުރަމުން މިދާ ކޮންމެ ދުވަހަކީ ހާދަހާ މުހިއްމު ދުވަހެއްކަން، ހާދަހާ މުހިއްމު ވަގުތެއްކަން އެނގޭނީ މަރުމައްޗަށް އިންސާނާ ޙާޟިރުވީ. އެދުވަހު އެ މަރުގެ އަޖަލު އަންނަ ހިނދުގަ ދެން އެ އިންސާނާ އެދޭ އެދުމަށް އެންމެ ދުވަހެއް ﷲ ދެއްވައިފި ނަމަ، އޭނަ އެނގޭނެ ހާދަހާ މުހިއްމު ވަގުތެކޭ ތިމަންނަ މިލިބުނު ދުވަހަކީ. މިއަދު އަޅުގަނޑުމެންނަށް އެ ޙާލަތު ނައިސް ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެވެސް ދަރަޖައެއްގެ އެ ޙާލަތަށް ގެންދަވާފަ، އޭގެ މާނަޔަކީ ނިދުމުގަ މަރު ގަންނަވާފަ އަލުން އަނެއްކާ ޙަޔާތަކަށް އިންސާނާ ފޮނުއްވަން. އެހެންވެ އަޅުގަނޑުމެން ނިދާ ހޭލާވެސް ކީއްތޯ މި ކިޔަނީ؟ الحمد لله الذي أحيانا بعدما أماتنا وإليه النشور. ކޮބާތޯ ދުޢާގެ މާނައީ؟ الحمد لله الذي أحيانا بعدما أماتنا، އަޅަމެން މަރުގެންނެވުމަށްފަހުގަ އަލުން ދުނިޔެ ފޮނުއްވި ރަސްކަލާނގެ ޙަމްދު ހުއްޓޭ. ނިދާ ހޭލާފަ މިކިޔަނީ، الحمد لله الذي أحيانا بعدما أماتنا. އަޅަމެން މަރުގެންނެވުމަށްފަހުގަ އަލުން ޙަޔާތަށް ފޮނުއްވި ރަސްކަލާނގެ ޙަމްދު ހުއްޓޭ. وإليه النشور، އެނބުރި ދާން އޮތީ އެކަލާނގެ ޙަޟްރަތަށޭ އަނެއްކާވެސް. ހޭލާން އަދި އެއްކޮށް ނިމުނީކީ ނޫން، އަނެއްކާވެސް މި ހޭލުމަށްފަހު އަނެއްކާވެސް އެންމެ އާޚިރު ނަތީޖާއަކަށް އެނބުރި ދިޔުން ވަނީ އެކަލާނގެ ޙަޟްރަތަށް. ނިދަން އޮށޯންނަމުން، اللهم باسمك أموت وأحيا. އެހެން ނޫންތޯ މި ކިޔަނީ؟ މަރުވުމާ ދިރުން، ނިދުމުގެ ކުރީ. ޤުރުއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިންޖަކީ އެއީ މަރެއްކަމުގަ އަންގަވާފަ. އެހެންމަ ނިދާ ހޭލާފަ އިންސާނާ މި ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރުޞަތެއް ހަމަ އޭނަގެ ޙަޔާތުގަ ހެޔޮ ޢަމަލު ކުރުމަށްޓަކާ. އެހެންމަ ތިބާ ބޭނުންވަނީ މި ޙަޔާތް ތިބާ މަރުމަތީގަ އެ އެދޭ ދުވަހު ޞަދަޤާތްކޮށް ޞާލިޙު އަޅެއްކަމުގަ ވުމަށްޓަކާ ތިބާ އެދޭ ފުރުޞަތު އެގޮތުގަ ތިބާ ދަމަހައްޓަންތޯ؟ ނޫނީ މިހާރު ތިހުރި ޙާލަތުގަ އެ ޖާހިލުކަމުގަ، އެ ޣާފިލުކަމުގަ އެ ޙަޔާތް އެގޮތަށް ކުރިއަށް ގެންދަންތޯ؟ އޭނާ ނަފްސާ އެބަ ސުވާލު ކުރަން ޖެހޭ، ތިބާގެ ޙަޔާތް އިތުރަށް ރަނގަޅު ކުރަން ބޭނުން ކަމުގަ ވާނަމަ، ސުވާލަކީ ކީއްވެގެންހޭ ތިބާ ފަހަތަށް ތި ޖެހެނީ؟ ކީއްވެގެންހޭ އަޅުކަންތަކަށް ތި ކަންނެއްވަނީ؟ ކީއްވެގެންހޭ ހެނދުނު ހެނދުނާ ގެއިން ނިކުމެގެން ޙަރާމް ކަންކަމަށް ތި ދުއްވައިގަންނަނީ؟ ކީއްވެގެންހެއްޔޭ ޙަރާމެއް ޙަލާލެއް ނުބަލާ ވިޔަފާރީގެ މުޢާމަލާތްތަކަށް ތި އަވަދިނެތި އުޅެން ފަށަނީ؟ ބޭނުންވަނީ ސަލާމާ ކާމިޔާބު، ނަޖާތު ބޭނުންވަނީ. އެހެންނަމަވެސް ޅެންވެރިޔާ ވިދާޅުވަނީ، ترجو النجاة ولم تسلك مسالكها فإن السفينة لا تجري على اليبس. ތިބާ ސަލާމަތުގެ މަގު ބޭނުންވޭ، އެހެންނަމަވެސް އެ ވަސީލަތެއް ތިބާ އިޚްތިޔާރެއް ނުކުރޭ. ނަވަކީ ސަހަރާ ތެރޭގަ ދުވާ އެއްޗެއް ނޫނޭ. ނާ ދުއްވަންޏާ ކަނޑަށް ބާލައިގެން ދުވާނެ. ترجو النجاة ولم تسلك مسالكها. فإن السفينة لا تجري على اليبس. ސަލާމަތުގެ މަގު ތިބާ ބޭނުންވޭ، އެހެންނަމަވެސް އެ މަގު ތިބާ ޚިޔާރެއް ނުކުރޭ، އެ ވަސީލަތްތައް ތިބާ ޚިޔާރެއް ނުކުރޭ. ނަވަކީ ހިކިފަސްތާ ދުވާ އެއްޗެއް ނޫނޭ. އެ ދުއްވަންޏާ ކަނޑަށް ބާލާގެން ދުއްވަން ޖެހެނީ، ފެނުގަ ދުއްވަން ޖެހެނީ. އެހެންމަ ސަލާމަތުގެ މަގު ތިބާ ބޭނުންވާ ކަމުގަ ވާނަމަ، ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ރަޙްމަތް ލެއްވިގެންވާ ކަރާމަތާ ޢިއްޒަތުގެ އަހުލުވެރިއެއްކަމުގަ، އެކަލާނގެ ޙަޟްރަތުގަ ރުއްސެވުމާ ފުއްސެވުމުގެ މަތިވެރި މަޤާމުގެ އަހުލުވެރިއެއްކަމުގަ ވާން ބޭނުންކަމުގަ ވާނަމަ، ތިބާ އެ ވަސީލަތް ޚިޔާރު ކުރާށި. އެހެންވީމަ ނަފްސާ ސުވާލުކޮށް، ނަފްސަށް އެބަ މުޚާޠަބުކޮށް ބުނަންޖެހޭ ކޮން ގޮތެއްތޯ ބޭނުންވަނީ؟ ހެޔޮގޮތް ބޭނުމިއްޔާ، ތިބާ ތިހުރި ދަރަޖައެއްވުރެ މައްޗަށް ވާޞިލުވާން ބޭނުމިއްޔާ، މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ދެއްވާފައިވާ ވަގުތުގެ ފުރުޞަތެއް. މާދަމާ އެ ފުރުޞަތު ނުލިބިދާނެ. މެންދުރުފަހު އެ ފުރުޞަތު ނުލިބިދާނެ. އެހެންވީމަ، އަވަސްވެ މީހާ ހެޔޮކަމުގަ ކުރިއަރާ ދިޔުމުގެ ވަގުތު އައިސް ޖެހިފައި ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާގެ ނަފްސުގެ މައްޗަށް، ތިބާގެ ޢަމަލުތަކުގެ މައްޗަށް އަބަދާ އަބަދު ފާރަވެވޮޑިގެން ވެހިމާ، އެ ދުވަސް ފަހަރެއްގަވެސް ބޭކާރު ކަމެއްގަ ގެއްލި ހަލާކު ނުކުރާށި. މީ މި ޢަޤީދާ އަޅުގަނޑުމެންގެ މައްޗަށް އައިސްފިކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް އިންސާނާ ފާރަވެރިވެ ވާނެ މިންވަރު. އެހެންވީމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ، ޙަސަނުލް ބަޞްރީ ރަޙިމަހު ވިދާޅުވެފަ ވަނީ، رحم الله عبدا وقف عند همه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ މީހަކަށް ރަޙްމަތް ލައްވާށި، އޭނާގެ ހިތުގެ އެތެރެއިން އުފެދިގަންނަ ކޮންމެ އެދުމަކާ މެދުގަ އޭނަ ސުވާލު އުފައްދާ މީހާ. ކަމެއް ކުރާ ހިތްވަނީ، އެހެންވެއްޖާމަ ސުވާލު އުފައްދަންޖެހޭ. ކީއްވެތޯ އެކަމެއް ކުރަންވަނީ؟ ﷲ އަށްޓަކާތޯ، މީހަކަށްޓަކާތޯ، ނަފްސަށްޓަކާތޯ؟ فإن كان لله مضى. ﷲ އަށްޓަކާ ކުރަން ބޭނުން ކަމެއްނަމަ ކުރިއަށް ދާށި. وإن كان لغيره تأخر. އެހެން ކަމަކަށްޓަކާ ކުރާ ކަމެއްކަމުގަ ވާނަމަ، އެހެން ކަމަކަށްޓަކާ ކުރުމުގެ އެދުން އަންނަ ކަމެއްކަމުގަ ވާނަމަ ހުއްޓާލާށި. އިންސާނާ ކަމެއް ކުރަނީ، ކަމެއް ކުރުމުގެ އެދުން އޭނަގެ އެތެރެއިން އަންނަނީ ސުވާލު، ކީއްވެގެންތޯ؟ ކޮން ފަރާތަކަށްޓަކާތޯ؟ ކޮން ފަރާތަކަށް ރުހުން ހޯދުމަށްޓަކާތޯ؟ ކޮން މަޤްޞަދަކަށްޓަކާތޯ؟ ﷲ އަށްޓަކާނަމަ ކުރިއަށް ދާށި. އެހެން ކަމެއް ވާނަމަ ހުއްޓާލާށި. އެއިރުން އޭނަ އެވަނީ އޭނަގެ ހުރިހާ ޢަމަލެއްގަ، އޭނަގެ ޢަމަލުތަކުގެ މައްޗަށް ފާރަވެރިވޮޑިގަންނަވާ ފަރާތެއް ވާކަމުގެ ޢަޤީދާގަ 24 ގަޑިއިރު އޭނަގެ ޢަމަލުތަކުގެ މައްޗަށް ފާރަވެރިވެގެންދާ މީހަކަށް. އެމީހަކީ އައްރަޤީބު މި އިސްމުފުޅަށް ހެޔޮގޮތުގަ އީމާންވާ މީހެއްކަމުގަ ވާނެ. މިހިސާބުން މިރޭ ފިލާވަޅު ކުރުކޮށްލަނީ. އަދުކުރެއްވިޔާ މާދަމާ ރޭ މަޣްރިބް ނަމާދަށްފަހުގަ މި އިސްމުފުޅަށް އީމާންވުމުގެ ފައިދާއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާނަން. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.